अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहु। सारे उम्मत ప్రతి ముస్లిం సోదరీమణులు అందరికీ ప్రశ్న, మీ ప్రవక్త ఎవరు? జవాబు, నా ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం బిన్ అబ్దుల్లా బిన్ అబ్దుల్ ముతల్లిబ్ బిన్ హాషిమ్ ఖురైష్ తెగకు చెందిన వారు. ఖురైష్ కనానా వంశానికి చెందినది. కనానా అరబ్బు జాతికి చెందినది. అరబ్బు జాతి ఇస్మాయిల్ ప్రవక్త సంతానం. ఇస్మాయిల్ ఇబ్రాహీం అలైహిస్సలాం ప్రవక్త కుమారులు. ఇబ్రాహీం అలైహిస్సలాం నూహ్ ప్రవక్త సంతతికి చెందినవారు. అస్సలాము అలైకుం వరహమతుల్లాహి వబరకాతుహు.